అడవిలో ఉన్న అతి బలమైన జంతువు ఏది తెలుసా? అదే ఏనుగు. ఏనుగులు చాలా తెలివైనవి మరియు కుటుంబాన్ని చాలా ప్రేమిస్తాయి. పిల్ల ఏనుగులు చిన్నపిల్లల్లాగా ఆడుకుంటూ ఉంటాయి. ఒక ఏనుగు బలం ఎంతంటే పెద్ద చెట్టు కొమ్మను కూడా లాగ్గలదు. వేడిగా ఉన్నప్పుడు ఇవి నీటితో స్నానం చేస్తాయి. ప్రపంచంలో ఉన్న అతి పెద్ద భూమిపై నివసించే జంతువుల్లో ఒకటి. ఇవి మనుషుల్లాగా జ్ఞాపకశక్తి కూడా కలిగి ఉంటాయి. అందుకే ఏనుగులను జంగిల్ జెంటిల్స్ అంటారు. ప్రకృతిలో ఉన్న అద్భుతమైన జంతువు ఏనుగు. వీళ్ళ కోసం సబ్స్క్రైబ్